สบายดี สวัสดีครับ มื้อนี้บ่าวเซ็งนำเสนอเนาะ นำเสนอข้าวไก่น้อยนะครับ นี่ก็คือข้าวไก่น้อยเนาะนะครับ ข้าวไก่น้อยเป็นข้าวเมล็ด เมล็ดน้อยเนาะ เมล็ดน้อย เม็ดบ่ใหญ่นะ เม็ดบ่ใหญ่นะครับ เป็นข้าวที่อ่อนนะครับ หอมหอมเด้อ ข้าวไก่น้อยนะครับ ต้นก็จะบ่สูงพี่น้อง ต้นก็จะบ่สูง ต้นเตี้ยๆ แล้วก็ 2 เดือนกว่าๆ นะ 2 เดือนกว่าๆ ก็ได้เกี่ยวกันแล้วนะครับนะ เตี้ยพี่น้อง นี่ความสูงอยู่ประมาณอยู่ 70 เซนพี่น้องเนาะ 70 เซนความสูง บ่สูงนะครับนะ เป็นข้าวที่หอมแล้วก็นุ่มอ่อนนะครับ อ่อน ข้าวเม็ดน้อยเนาะนะ ข้าวเม็ดน้อยแฮง กินกะแซ่บนะครับ หอมนะ ถ้าแม่นข้าวทั่วไปเนาะ ข้าวทั่วไป อันนี้จะเป็นนะ ข้าวตาเขียดนะครับนะ ปีที่แล้วใส่ข้าวตาเขียดนะ ก็เลยยังมีต้นหนึ่งหลงเหลืออยู่หม่องนี้นะครับ จะสูงพี่น้อง จะเห็นข้าวตาเขียดแบบนี้พี่น้อง นี่คือข้าวตาเขียดเนาะ นี่ข้าวตาเขียดเด้อนะ จะมาปนกันอยู่สองสามกกนะ อยู่กับข้าวเม็ดน้อยนะครับ อีกประมาณ 4-5 มื้อสิเกี่ยวแล้วพี่น้อง เพราะว่าช่วงนี้ฝนตกแน่นะ ฝนตกแน่ก็เลยโจะไว้ก่อน คิดว่าน่าจะบ่มีฝนจั่งสิเกี่ยวเนาะนะครับ บริเวณนี้แม่นเมิดนะ อันนี้ยังเขียว ตัวนี้ยังเขียวอยู่เนาะนะ ข้าวไก่น้อยเด้อทางบ้านเฮาเนาะ แต่ว่าบ้านพี่น้องจะเอิ้นว่าข้าวอิหยังก็บ่ฮู้เนาะ แต่ว่าอาจจะเป็นสายพันธุ์เดียวกัน เอิ้นหรือว่าเรียกบ่คือกันเนาะ แตกต่างกันไป แต่ว่าทางเฮาว่าข้าวไก่น้อยนะครับ จะเป็นเม็ดน้อยนะ เม็ดน้อยนะครับ รวงข้าวก็ ฮวงข้าวก็ฮวงน้อยเนาะ ฮวงน้อยบ่ใหญ่ ค่อนข้างที่จะบ่ค่อยได้ผลผลิตดีปานใดเนาะ ข้าวชนิดนี้นะครับ แต่ว่าอยู่ที่เจ้าของนาเพิ่นชอบ มักกิน แซ่บเนาะ ของแซ่บนะครับ ของแซ่บ ของข้าวอ่อน ข้าวหอมนะ ก็เลยต้องใส่นะเนาะ ถ้าแม่นว่าข้าวทั่วไปก็มักใส่ข้าวตาเขียด พันธุ์ 18 ข้าวเหล่าแตกก็ว่ากันไปนะ หลากหลายเนาะ เดี๋ยวเฮาไปเบิ่งข้าวตาเขียดนำกันพี่น้อง แต่ว่าช่วงนี้เบิ่งข้าวไก่น้อยเฮาก่อนเด้อนะครับ นี่คือเปรียบเทียบเด้อ เปรียบเทียบ เปรียบเทียบนะครับ อันนี้ข้าวไก่น้อยนะ ข้าวไก่น้อย ข้าวเตี้ย ข้าวต่ำเฮา นี่ข้าวตาเขียดพี่น้อง สูงกันประมาณนี้ แตกต่างกันนะ สูงเนาะ สูง สูงหลาย สูงหลายนะ แตกต่างกันบ่นะ ข้าวตาเขียดจะสูง แล้วก็รวงข้าวก็จะใหญ่ เม็ดก็จะใหญ่เนาะ อันนี้ข้าวไก่น้อยเฮาก็จะเตี้ยต่ำเลย เวลาเกี่ยวก็ค่อนข้างที่จะลำบากนะพี่น้อง ลำบากเจ็บแอวนิดนึงนะ เอาบ่เป็นหยังเนาะ เพื่ออยากกินข้าวแซ่บ ข้าวหอม ข้าวอ่อนนะ ถ้าฝนบ่ตกก็สิเกี่ยวแล้วล่ะ มื้ออื่นมื้อฮือนี่ แต่ว่าเบิ่งสภาพอากาศเพิ่นว่าจะมีพายุเข้า ยังมีลูกฝนมาอีกสองสามลูก ก็เลยโจะๆ ไปก่อนนะ เอา เฮาไปเบิ่งข้าวตาเขียดนำกันเนาะพี่น้องเนาะ สิข้ามไปอีกไฮ่หนึ่ง อันก็เป็นห้วย เป็นห้วยเขาเจ้าเอาน้ำเข้านาเนาะ เอาน้ำเข้านา เวลาเฮาบ่ต้องการแล้วก็ปล่อยน้ำลงใส่ห้วยตัวนี้นะ ห้วยตัวนี้ก็ค่อนข้างที่จะใช้ได้หลากหลายเนาะ หลากหลาย เวลาน้ำบ่พอก็เอาหยังมาอัดแล้วก็ยิงขึ้นใส่นาได้คือเก่า มาเบิ่งข้าวตาเขียด ข้าวตาเขียดนะ นี่ข้าวตาเขียด ฮวงข้าวจะเป็นสีนี้นะ เป็นสีออกคำๆ แด่ ดำๆ แด่ ข้าวตาเขียดจะบ่ค่อยเลือก บ่ค่อยเลือกดินนะ น้ำพอแน่บ่พอแน่ก็ได้ผลผลิตที่ค่อนข้างที่จะดีนะ เห็นบ่ ฮวงข้าวฮวงบักใหญ่พี่น้อง แบบนี้ได้ผลผลิตแน่นอนนะครับ ได้น้ำหนักดีพร้อม ฝนตกหากะเซา นี่ก็คือบรรยากาศเนาะ บรรยากาศยามท่งไฮ่ท่งนา ฝนหากะเซา ข้าวตาเขียดก็อีกประมาณ 2 ทิศนะ 10 กว่ามื้อนี่ก็สิเกี่ยวแล้ว 10 ปลายมื้อก็สิเกี่ยวแล้วเด้อ นะ ข้าวตาเขียดนี่ค่อนข้างที่จะคันคายเนาะ เวลาเฮาเก็บเกี่ยวนะ ค่อนข้างที่คันคาย เพราะว่ามีขนมีอันนั้นหลายนะ สูงท่วมหัวพี่น้อง นี่ท่วมหัวเด้นะ ข่อยยืนนี่ก็ท่วมหัวข่อยเลยนี่ เกี่ยวค่อนข้างที่จะลำบากเอง ข้าวงาม บางหม่องก็ล่มพี่น้องเอ้ย ฟ้าล่มวาดนี่นะ เห็นบ่ ข้าวล่ม โอ้ย อันนี้ยังบ่หลาย ไปเบิ่งอันไฮ่ข้าวตัวนั้นพี่น้อง อันนี้บ่หลาย